오늘은 고양이 만진 거에 만져 너무 귀엽지 않나? 했어. 아동학대 아닙니다. 동물학대겠지. 아동학대가 아니고 왜 자고 있는 거 같은데 콧구멍 얘 귀여워. 학대 출력. 들어간다. 얘가 엄마라서 저쪽으로 들어가는 거예요. 그래요? 걔는 엄마예요. 그죠? 엄마구나. 근데 얘 뭐지? 그거 만져도 돼요? 애기는 안 돼요. 아직 접종이 안 돼서 이 친구들은 나중에 오면 그때 만질 수 있어요. 28